ఈరోజు కేసు వచ్చేసి సిహెచ్ వెంకట్ గారు అండి. ఈయన 11 సంవత్సరాలు ఈయనకి దగ్గు ఆయాసం చాలా హాస్పిటల్ తిరిగి తిరిగి వీళ్ళ అమ్మగారు నా దగ్గర తీసుకొచ్చారనమాట. ఎక్కడ తగ్గట్లేదండి దగ్గు ఆయాసం మా మనవడి కంటే. మనం హోమియోపతి మందులు ఇచ్చిన తర్వాత రికవర్ అయ్యారు. సో ఎలా తగ్గింది ఎంతో ఒకసారి అబ్బాయి మాటలో తెలుసుకుందాం. ఏమన్నా నీకు నా దగ్గర హోమియోపతి మందులు వాడేవు కదా, ఎలా రికవర్ అయింది? ఎన్నాళ్ళు పట్టింది నీకు దగ్గు ఆయాసం తగ్గడానికి? 1 నెల 2 నెలలు. 2 నెలలు పట్టింది. ఓకే. సో ఇది వరకు ఇంగ్లీష్ మందులు వాడినప్పుడు ఏమన్నా రికవర్ అయినట్టు అనిపించిందా? లేదు. ఓకే. మన దగ్గర హోమియోపతి మందులు వాడాక కొంచెం బాగుందా నీకు? పర్లేదు. ఒకసారి నా మందులు చూపించినాను. సో ఇలా మీరు కూడా మందులు పొందాలంటే నా పరిసర ప్రాంతాల వల్ల అయితే డైరెక్ట్గా వచ్చి నన్ను కలిసి మీరు మందులు తీసుకోవచ్చు. ఎలాంటి సమస్యకైనా సరే ఇంగ్లీష్ మందుల్లో గట్రా వీటిలోనే అవ్వట్లేదంటే నా దగ్గరికి రండి, నేను మీకు తగ్గించి పెడతాను. సో హోమియోపతిలో పూర్తిగా నివారించుకోవచ్చండి, ఏ సైడ్ ఎఫెక్ట్ లేకుండా. పైన నెంబర్కి కాంటాక్ట్ చేసి మీ అపాయింట్మెంట్ బుక్ చేసుకోండి, లేదా దూర ప్రాంతాల వాళ్ళు అయితే పోస్టల్ ద్వారా పొందొచ్చు. ఇలాంటి లైవ్ కేసెస్ ఇంకా మరెన్నో ఉన్నాయి. ఒకసారి మన యూట్యూబ్ అండ్ ఇన్స్టాగ్రామ్ ఛానల్కి వెళ్ళి చూడండి. దిస్ ఈజ్ డాక్టర్ లోక్నాథ్, BHMS, CCMP, PG, డిప్లొమా డైబెటాలజీ. థ్యాంక్ యూ.